আল্লাহ রহম করো মাবুদ। এই, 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 অনো খাড়াও সাবুত। ঘর থাকি যে চুরর লাখান বারইয়া যাইরায় গি, আমারে দেখি তুমি কইয়া যাও না। কিতা কইলে? কিতা কইলে তুমি? আমি চুরর লাখান বারইয়া যাইতাম? আমি চুরর লাখান বারইয়া যাইতাম অইলে কুনু দরকার লাগলে তো কইতায়। আমি কইতাম কিলাই? তুমার হুনার সময় কইতে। আজব কারবার, তুমি আমারে ডাক দিলে, আমি খাড়াইলাম, কও না কেনে কিতা দরকার? তুমি কইলে কিতা আমি হুনি না নি? বাজার যে করা লাগবো, ই খিয়াল নাই নি তুমার? ওই, ওই, মনো আছে আমার, কইতাম চাইরাম আইজ কুনু লাখান টানি টুনি চলতো নায় নি। কেনে, কেনে? আইজ তুমি কেনে বাজার আনতায় নায়? না, না, কইতাম চাইরাম আইজকু তো আইতে মনো কয় একটু দেরি অইযিবো, কাইল আনলে যদি অয় আর কি। হ্যাঁ, কইছি না নি, কইছি না নি তুমার সময় নাই। হায় রে মানুষ, আমার লাগি আইজ তুমার একটুতা সময় নাই গো। অথচ মনো করি দেখো, মনো করি দেখো, বিয়ার আগে আমি তুমার লাগি কিতা না করছি। ও মাই, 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 তুমি কিতা করছো? তুমারে তো কুনুদিন বাজারো যাইতে দেখলাম না। বাজার নায় গো, বাজারর কথা কইরাম না। তুমি মনো করি দেখো, বিয়ার আগে তুমি যেবলা আমার লগে মাতার লাগি কল দিতায়, আমি কাম কাজ সব ফালাইয়া থুইয়া তুমার লগে দিন রাইত মাতছি। কুনু কামরে আমি কাম মনো করছি না। আমি ইতা কইতে চাইরাম না, কারণ কইলে তো কইবায় আমি কুটা দিলাইরাম, আমি আসলে কুটা দিরাম না। কইবার বাকি রাখছো নি? কুটা তো দিলাইলায়। অউ কুটাখান হুনতাম না করি না নি, কত বাইলে চলি আমি। কিতা কইলায় তুমি আমারে? তুমি আমারে কুটা দেউরি কইরায়? আমি অলা বেটি তুমার মনো অয়? তুমি আমারে, কিতা অইছে গো বইন? আহা, বারইয়া নাই, ঘরো থাকলে মনো অয় না, গান্ধী বাইলে না গো বইন। কিতা অইছে কইবায় তো? আবার মাইর লাগি গেছো নি তুমরা? মাইরর শেষ আছে নি চাচি? আস্তা দিন খালি কুটা দেইন আর মাইর করইন। কিতা কইলে গো পপি? আমি কুটা দেই মাইর করি? ইয়াল্লা, তোরে আমার পেটর ফুড়ির লাখান আমি মায়া করি, হি? তুই আমারে অউ প্রতিদান খান দিলে নি? ওই, ওই, থামিও না, থামিও না। কিতা কিতা করছো, একে একে সবতা কও। কইমু তো তে আমি। এ ফুড়ি, তোর লাগি আমি কম করছি নি, হি? তোরে আমার ফুড়ির লাখান দেখছি না? নিজর লাগি একটা জিনিস কিনলে তোর লাগি একটা জিনিস কিনছি। কাইল রাইতো আইয়া কইলে, "এ চাচি, এক চামচ চিনি দেও, আমি ফুটা চা খাইতাম।" আমি তো কইতে চাই না কিচ্ছু, আমি মাতি না, মাতলে কইবায় কুটা দিলাইরাম। ও, তখনও কুটা দিলাইলায়। কুটা বাকি রাখছো নি আর কুনতা? কিতা কইলে তুই? আমি তোরে কুটা দেই? কুন বিবেকে গো পপি তুই অউ কথাখান আমারে কইলে? আমি তোরে অত মায়া করি। ওই, ওই, তুমরা চালাইয়া যাও না নি, আর আমি থুড়া একটু বারই যাই। উবা তে, জাগাত খাড়া। কই যাইতায় গি তুমি? তুমি হুনরায় নি, তুমার আদরের ভাতিজা বউ আমারে কিতা কিতা কর? ভুল কুনতা কইছি নি? প্রত্যেক দিন তুমি অতা করো, কুটা দেও আর মাইর করো। ও তুলনা, বাদ দিলা রে গো বইন, ছোট মানুষ বুঝছে না। অতার লাগি তুই কুটা দিলাইতে নি? ভাবি গো, কিতা কইলায় তুমি আমারে? তুমিও তুমার ফুয়ার বউর লগে তাল মিলাই আমারে অউ কথাটা কইতে পারলায়, হি? তুমি কই দিলায় আমি তাইরে কুটা দিছি? হায় রে হায়, আর তুমি ভাবির লাগি আমি কিতা না করছি। ওই, ওই, খুলাসা করি তানরেও কও কিতা কিতা করছো তান লাগি। তুমি চুপ করো। ও ভাবি, ভাবি গো, তুমার বাইচ্চাইন্তরে আমি নিজর বাইচ্চাইন্তর লাখান পালছি। তুমি অসুখে বিসুখে থাকছো, রাইত জাগিয়া না ঘুমাইয়া আমি তুমার সেবা করছি। এক ফুটা চা যুদি আমি বানাইছি, তুমারে ফালাইয়া আমি খাইছি না গো ভাবি। কই না আমি ইতা, কইলে কইবায় আমি তুমারে কুটা দিলাই। ওই, তুমরা মাতো, আমি বারই যাই, এই। ও করতে বারই যাইবার সময় জামাইর লগে ব্যবহারটা করতে আছে, না, হোসাই। আমি কিতা করছি? আমি কুনতা মাততামও পারি না, তুমরা খালি কও আমি কুটাকুটি করি, তাইন কইন আমি কিতা করছি আমি তো বুঝলাম না, আশ্চর্য তো। বাইরে না নয়া ধান্দা, ও দেখা যায় মনাই রে, করতাম অইবো গিয়া নয়া ধান্দা। বাবা রে বা, মরলায় কিন্তু বিপদো ফালাইয়া মরলায়। বেটিয়ে জ্বালা যন্ত্রণা দে, চাচিজি আর চাচাজি, তুমার ভাইয়ে রে বাবা, যে যন্ত্রণা দিরা। মনাই নি রে, ও মনাই। আল্লার রহমতে তো বাক্কা শিয়ান শাক্কর অই গেছস রে ভাই রে, বাক্কা বড় অই গেছস রে। বাক্কা বড় অই গেছস কইয়া ফেকেটে দি, তো বাজি জেবে দি কেনে আত হারাওতে। হ্যাঁ? কিতারে মতো, আগ্রার ডেম মাল খাইছস না, দুই আঙ্গুলর কারবারি অইগেলে বন্দর বাজারর একা। মনাইছান ফাকি, লাগে তো তুই ভাইরে বেইজ্জতি করলে রে, ও মনাই। ইটা অইলো মতই টেকনিক বে। রাস্তাঘাটে পাইলে মানুষে মায়া মহব্বত না জানা, মানে আতাই উতাই দিন, ইটা দোয়া, মতই দোয়া টেকনিকে। মতই, তুমি কার লগে বাজিগরি কররায়, হে? তুমার থাকি বয়স আমার কম অইতে পারে, কিন্তু আমার আল্লায় বুদ্ধি দিছইন তুমার থাকি অনেক বেশি। তুমি যে হুয়াক বাটি আই আমার পাঞ্জাবির যে বাতাইরা আর উঠি ওরা দোয়া দিরা, নানি তুমার বালা টিকে চিনা আছে, তুমি যে চুরা বাচ্চা, বুঝছো নি? এরে হুনো, কুনদিন এমন দড়া খাইবার, এমন উলা চেঁচা খাইবার নানি, বুঝছো নি? একবারে মানষে পাবলিকে মারিয়া নি, একবারে মেন্টাল উন্টেল সেফা করি ফালাই দি, বুঝছো? অতার লাগি অনো সময় আছে ভালা অও, বুঝছো নি? ভালা অইতে পয়সা লাগে না, বুঝছো নি? চুরি চুরামি বাদ দেও। আর আগ্রায় তো ডেম মাল খাইয়া সদা অই যাও, কুনু কিচ্ছু তো আর বুঝো না, বেল ব্রেক ছাড়ি দেও, বুঝছো? না, না, ইতা বুঝোস না রে ভাই। ভালা অই গেছি, ভালা অই গেছি। চুরি চামারি ইতা সবতা বাদ দিলাইছি। বুঝছস নি? এখন ভালা, পুরা ভালা। ইতা লইয়া এরে হুন, হ্যাঁ। কুত্তার লেঙ্গুর ঘি দি মাঞ্জিলে সহ্য অয় না, বুঝছস নি? আর তুই মতো জীবনে ঠিক অইতে না, বুঝছস নি? তুই তো হুন বাজা লাউটা যে বনছস, গাউর আর কুনুগুরে লাউটা বানাইস না। না, লাউটা নায়, বাউটা কইতে পারস। হুন, কই যাইতে? ব্যাংকো যাইতে? আরে বা, নানাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমারে আমি খুব বেশি তুকাইরাম। গুলাম বাচ্চা, হ্যাঁ? ঢং করতে, ঢং করতে। কিতা রে? ঢং করতে, ওই কি মাথা মাথা। এই, এই তেজ বেলেঙ্গির ফুয়া, তোর শয়তানি জানি না নি, অনো বালা একটা বিসমিল্লাহ কইয়া রাস্তা বায় বারইতেউ দেখা যায় তুমি উল্টা পকেটে যাতে আতারামে, আতারামে ঢং ইনো খাটে না, ওগিয়ে খাটে, তুমি এগু আমার নাতি। নানাজি, আগ্রাত কিতা মতর এখান ডেম মাল খাইলছো নি বা রে? কারে কিতা কইরা, নাতিরে নাতিন কইরায় নি? উবাইস, উবাইস, মানাইস না। তুই আমার পকেট আতাইতে আতাইতে, অখন আমার নানার পকেটো আত হারাইলি, কিতারে ব্যাপার? না, আত না, দেখলাম ওবায়দি আত গেছে গি আমার। আত গেছে না নি? অভ্যেস। এ রে, ওই দেখ, ইখানর নাম কিতা? আত। পাঁচ আঙ্গুল। পাঁচ আঙ্গুল আত। তোমার আত যা মানষর জেবর, আমার আত যা ডাইরেক্ট গালো। যাওগি বালা বালা। আচ্ছা, কান্দাত নি আলো। এই যে যা, যা। আমার কইলজা বায় যা। আলহামদুলিল্লাহ। আর নানাজি। ও গেছে, ও বা। না, না, তোমার লগে দুখান মাত মাত। ও যে আমার চাচাজিয়ে যে বিয়া করলা তোমার ফুড়ি। ওই, ওই, অখানউ কইতাম আছলাম আমি, ও মনাই। কিতা বুলে নানি ওটা হুনলাম, আমার ফুড়িয়ে বুলে দামান্দে যে অশান্তি দে, না খাইতে না বইতে, কুনু লাখানো বুলে শান্তি দে না, ওটা হুনলাম। নানাজি, তুমি তো দেখা যার পুরা সীমারর বংশধর বা, হি? তুমি খালি তোমার দামান্দর কথা চিন্তা কররায়, তোমার ফুড়িয়ে তোমার দামান্দরে সাতায়। আর দামান্দর লগে অইয়া যে আরো মানুষ তিনজনরে সাতায়, আমারে সাতায়, আমার বউরে সাতায়, আমার মাইজিরে সাতায়, হি? আমার বাপ যে মরি গেলা বেট্টারি পড়িয়া, তাইন বেবাটি করিয়া মরি গেলা। আমি আগে কইছি, যখন তাইন দুনিয়াত আছলা, "বাবা রে, পুতরে, আমরার জাগা ভাগ করি দেও, তোমার বাড়ির জাগা ভাগ করি দেও।" অখন যে তোমার ফুড়িয়ে যে সাতানি দের, বুঝছো নি? কুন দিন দেবা তো ঘরর মাঝখানেদি ওয়াল তুলিলিম বাউন্ডারি, আর জানে জারের না। আচ্ছা, নানাজি কও চাইন, তোমার এই ফুড়িটারে জন্মাইছলায় কুন দিন রাখি? আমার চাচিজিরে কিবারে জন্মাইছলায়? কিবার, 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 মনো অইছে, মনো অইছে, ও নাতি। শুক্রবার আছিল বারে, বুঝছো নি? জুম্মা পড়িয়াউ দেখি গিয়া তোমার চাচির জন্ম অই গেছে। কিতা কইলে, বারে শুক্রবারে চাচির জন্ম অইছে না নি? শুক্রবার, ই রহমতর দিন। বেবাটর ঘরো বেবাট জানে ওলান করে বা, নানাজি, বুঝছো নি? এরে হুনো চাই। শুক্রবার অইলো কি সরকারি সপ্তাহ অফ, অফিস আদালত বন্ধ। অউ দিন চাচির জন্মটা অইলো কিলান কও চাই? নাতি, স্কুল মাদ্রাসাত ইতা কুনটাত গেছইন না? না, গেছি না। শুক্রবারর হাকিকত জানো নি কিতা? কিতা? হায় রে হায়, বুকা রইলায় আমার নাতি মন্তাজ আলীর নাতি, গুষ্টি গাড়ার কুনুগু বুকা থাকে না, আমি গুলাম বাচ্চা। দেখলা নি আপনারা, করলো কিতা বেবাট বেটা, এই ওবা। তোমার ফুড়িয়ে তুতা দি তাবড়ায়। তুমি তাবড়াইলা আত দিয়া, হি, তোমার কাছে এক বিচারো আইলাম, তুমি ঠাস করি বুয়াইলে একটা এলিয়নর বাচ্চার ঘরো চাও, এরে। তোমার কাছে এক বিচার লইয়া আইলাম, তুমি একটা করা ঠিক অইলো নি? হুনো, নানাজি একটা কথা কই, তুমি লাগে আমার নানা, আমার চাচার হউর, আত্তা কুনদিন নানি অখান যদি সমাধান না করি দেও, তাইলে দেখবা ঘরর মাঝখানেদি ওয়াল তুলিলছি, জানে আর জানে না, তোমার এক ফুড়ি এত জ্বালানি জ্বালাইরা, আমার মা, আমার বউ, আমার বউ তো কয়, আমারে লইয়া হউর বাড়ি যাইতো গি, বুঝছো নি? খালি আমার মার মুখে দিয়ে যাইতাম পারলাম না, আর বাপর বিটা তো বুঝরায়। অইছে রে ভাই, চিল্লাইস না, বুঝছস নি? তোরে আমি বুঝাইতাম আছলাম কিতা কুনটাউ বুঝছস না। ঘটনা অইছে ইতা, ইতা বাদ দে। আমি একবার যাইমুনে গিয়া নানি আমার ফুড়িরে বুঝাইমুনে, কেনে যে ইতা করে তাই। আর কুনদিন বুঝাই যাইতো? বিয়ার বাদ থাকি খালি বুঝাইরা, বুঝাইতে বুঝাইতে তো আর বেটিয়ে বুঝরাও না। কিতা রে? মন্তাজ আলীর বুঝছো নি, মেমোরি 32 জিবি। ইটা থাকি কুনটা ডিলিট অওয়ার কথা নায়, আবার পকেটে দিয়া তারাইছো। আমি গেছলাম কিন্তু আতে আমার টাইম নাই। আতে। মাঝখানো, মাঝখানো, তার মাঝখানো। এমন নাই। এ না, তুই বা আমি কই, আমি কই, আই গেলাম, বুঝছো নি, বয় রে। ও, পিছ দুয়ারে বাড়ি যাও, পিছ দুয়ারে বাড়ি যাও, পিছ দুয়ারে, বাড়ি তো, বাড়ি তো, বাড়ি তো, বাড়ি তো, বাড়ি তো। না, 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 না। বাড়ি তো। জেবর মাঝে কিতা এমন সোনা দেখিল তো, 30টা টেকা আর বুঝছো নি, এটা নিচে গিরি, নিচে গিরি, নিচে গিরি। নিচে গিরি। আমি তো গেছলাম কি? মনুর দোকানো গেছলাম কি? আমারে ও আতে টাইনা লই আইছে ভিজে দি। বিয়ামল আতে সে মারি ভালো না। আত বাড়ি দাও, আত বাড়ি দাও, রিমাইন্ড, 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 রিমাইন্ড। আমি দিয়ার, আমি দিয়ার, আমি দিয়ার। ওবা, ই বেয়াদবি করলা কেনে তুমি মুরব্বি মানুষ। কত বড় বাটপার। আটতে বইতে মানুষরে শান্তি দিরানি কুনু। আসসালামু আলাইকুম। কবিস্তর, কবিস্তর, কত বড় নল ফেরত অকল। আল্লাহ, ও বাবা, আমি সালাম করছি। তুমি গাইল বন্ধ করি আবার সালামর উত্তর দিয়া দরকার লাগে, পুনরায় আবার শুরু করবায় নে। ওয়ালাইকুম সালাম। বেবাটর ঘরো বেবাট। ওই, ওই, বেবাটর ঘরর বেবাট, হে, হগুটা। কিতা করতাম বা দামান বেটা, বালা আখতা আমার মিটার গরম করিলছে উঙ্গা গুলাম বাচ্চায়। হে? কি গিয়ে? তোমারই লেখলেখা মিটার গরম করতে কার এমন টেকা লাগছে? কার কথা কইরা হুনি যাই? আর কইরা রে দামান বেটা, ওই যে আমরার গাঁওর মতই নানি, আমার পকেটো আত ঢুকাই দিছিল, তাও একবার নায়, দুইবার। যদি দেখতাম না, তে নিছিল গি অকলতা। কত আছিল পকেটো? টেকা বেশি নি বাবা? টেকা অকলতায় মিলাইয়া 20-25 টেকা অইবো। অইলে ইগুন কিতা তার বাপর সম্পদ নি, নিতো গি উঙ্গা চুরর ঘরর চুর, হাবি গোষ্ঠী চুর ইতা। ই কিতা কই, কিতা কই, 20-25 টেকা? ইতা যেউ টেকা না তো, বউত পয়সা। এখানো করলে আতর মুইট মরি যিবো। আচ্ছা রে বাবা, আর কি জালতি করিও না বেটা, কই যাইতা? কই আর যাইতায় রে বাবা? বাড়িত তো শান্তি নাই, কুন শহরর বাইচ্চায় যে আমার শান্তি খান কাড়িয়া নিল। তুকাইয়া পাইরাম না ই হারামজাদার পুয়া, বদমাশ রে। পকেটো থইছলায় নি না? ও, শান্তির কথা কইরা। কিতা অইছে দামান বেটা? মনাইয়ে পথো পাইয়া আমারে কততা কইলো। তে আর হকলতাউ তো জানো রে বাবা, বুঝছো নি? বাড়ির টিকা দায় পড়ি গেছে, বাড়ি ঘর হকলতা ভাঙ্গিয়া লই গেছে তোমার ফুড়িয়ে। হ্যাঁ, অত পুরান তো অইছে না বাড়ি, ভাঙলো কিলা? তোমার ফুড়ির খুটায় আমার ঘরর খুঁটি লড়ি যার রে বাবা, পারলে আমার ঘরখান বাঁচাও। বুঝছি দামান বেটা, বাপর তো একমাত্র ফুড়ি নানি, অউ অলা আদরে আদরে একটু অবুঝ অইগেছে। আমিও কত জ্বালা যন্ত্রণা সহ্য করছি রে বাবা। তো আমি কিতা করতাম? তোমার তো ফুড়ি, তুমি সহ্য করতা পারবায়, আমার তো ফুড়ি নায়, আমারে বাপ ডাকলে কিভাবে একটু সহ্য করলাম। আস্তাগফিরুল্লাহ, ইতা কিতা কও বেটা, দামান বেটা? জানর জ্বালায় মাতরাম রে বাবা, আমি ভুলি যাইরাম, তুমি যে আমার হউর লাগো। রাগ করিও না বেটা, আমি একবার বাড়িত যাইমু তোমার, বুঝছো নি? আমি গিয়া বুঝাইয়া আইমু, বুঝাইলে অবশ্যই বুঝবো। বুঝলে বালা, যাইবায় তো রে বাবা, অইলে তোমার নি খুটা লড়াই দে, অখান দেখিও। না, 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 বুঝবো, বুঝবো, কুনু টেনশন করিও না, আমি যাইরাম অখন তাইরে বুঝানিত। ও দামান বেটা, তুমি আইও আমার লগে। তুমিও যাও রে বাবা, বুঝছো নি? আমারে খুটা যেগুন দিছো, আমি অগুন হজম করি, বুঝছো নি? মানষে কইলে আটলে বুলে হজম অয়, তুমি যাও, আমি হজম করি আই। ও দামান বেটা, বুঝলাম না কুনতাই, আমার ফুড়ি অত বেআমল অইলো কিলা, ইলা তো করার কথা নায়। আচ্ছা, আমি বুঝি আই, বুঝি আই। আইজ যাউক্কা বাড়িত তাইন। তান চাচিয়ে যেতা আরম্ভ করছইন, ই বাড়িত থাকাটা মুশকিল অইগেছে। কুন্তা অইলেও কিছু খুঁজলেও খালি খুটা আর খুটা, খুটা আর খুটা। আউক্কা, বাড়িত থাকতাম নি না যাইতাম গি, অখান কইতে অইবো আইজকু এখান। জমাদার মা, শুনা, বাড়িত যাইতা কিতা? বাড়িত গেলে তো খুটা আর খুটা, সব দিন খুটা একটা বাদে একটা খালি বেট বেটায় পড়তে আছে, পড়তে আছে। ইগেলা অইগেছে ফিসলা। দুই কুদাল মাটি দেউরা নাই, খালি বাড়ির মাঝে আছইন। দুই কুদাল মাটি কেউ দেউরা নাই। জমাদার মা, শুনা। ওই যে গেলা, এবার কুনু নাম আছে নি বাড়ি? আমি আইছি। এই মুখ খালি মেঘলা করি বইলে ওখানে। আকাশর অবস্থা দেখিয়া তো বেশ ভালা অইলো না, কিতা অইছে? ও, তোমার আকাশর অবস্থা ছাড়ো, আমার অবস্থা দিতাও। কিতা অইছে? তোর অবস্থা কিতা অইছে? বাড়িত থাকতাম না যাইতাম গি অখান? না, না, বাড়িত থাকতে, বাড়িত থাকতে, এনে কিতা অইছে? তোমার চাচির যন্ত্রণায় আমার জানে অখনো যাইতাম গি বাড়িত বারইয়া। চাচি কিতা করতো না বা? কাইল এক চামচ চিনি আনছিলাম গিয়া, বেটি আরম্ভ করছে, ও যে চিনি আনা বাদ থাকি খুটা আর খুটা, খুটা হুনতে হুনতে আমার মাথা দুষ অই গেছে। বুঝছি, বুঝছি। ও, কিছু ব্যবস্থা করবা নি? ব্যবস্থা আজকু রক্ত লাল অই যাইবো বাড়ি। মাইজি, ও মাইজি, বারইয়াও, বারইয়াও, বাইরে, বাইরে, বারইয়াও। চাচিরে ডাকো। কিতা অইছে? ওগো, ও, বাস, কিতা গো? আমার বউয়ে এক চিপ চিনি আনিছে, ওগুলা তুমি খুটা দিরায় নি? তুমি কিতা, তুমি মানুষ অইতায় না নি বেটি? তুমি মানুষ অইতায় না? ভাই, আমার কাছে আও, টাকা look me, look. কিতারে মনাই, আমি বুঝলাম না। তুই দেখি আজকে বড় সুন্দর বেয়াদবের লাখান চাচির লগে মাতস, এ? তুই তো দেখি বড় বাড়া বাড়ছস, তুই মনাই আমার লগে গলা উঁচা করি মাতস। আর তুই মনাইর লাগি আমি কিতা না করছি, আমি তো কিচ্ছু মাতরাম না, আমি মাতলে তো কইবে আমি খুটা দিলাইরাম। দেখছো নি তুমি? ভালা করি হুনো, আমি তো আস্তা দিন রাইত 24 ঘন্টা হুনরাম, অখন হুনো। তুলনা, সোনা বইনর, ইতা বাদ দিলা, তোর আল্লার দোয়াই লাগে, মুখখান বন্ধ কর। ভাবি, তুমিও দেখি অলা মাতো আমার লগে, তোমার ফুয়ার বউ আর ফুয়ার পক্ষ লইয়া খুব তুমি আমার লগে মাতরায়, আমি বেজাল করাম, মুখ বন্ধ করিলতাম। হায় রে হায়, আমি কারার লাগি কিতা করি? ও ভাবি, তোমার লাগি কি আমি কিচ্ছু করছি না, হি? তোমার অসুখ আছিল, তোমার তো ওদিনও অসুখ আছিল, আমার মুরুগ বেচার টেকা গুন দিয়া আমি তোমার লাগি ওষুধ আনছি ভাবি, আমি খাইছি না একটা টেকা। কিলা গো আমার উপরে তুমি ইলা মাত মাতরায়? জানে অলান করে, সাব্বিরিন লইয়া কুনাখানো গিয়া পানির বুড়া হামাইয়া লুকাইতাম, মরি যাইতাম। আর জানেন না, জানে চাচিজি, তুমি তাইন সারা দিন তিনো বেটি বাড়িত থাকো, কিতা অয় না অয় তুমি তাইন জানো, হি? কিন্তু আমারেও যে খুটাটা দিলায় রে গো মাইজি, হুরু থাকতে অতা করছো, এই করছো, সেই করছো, আমার বেলা, হি, ইতা কেনে গো চাচিজি, কও চাই? ইতা কেনে মাইজি? তুমি মাতো চাচিজির লগে, আর নায় দেখছো, কিতা করমু নিজে জানি না। না রে ফুত, অখন তো বড় অই গেছো, অখন তো বড় অই গেছো, অখন কুন্তা চউখো লাগতো নায়। যে সময় হুরু আছলায়, আমি যে সময় বাড়িত আইছি, তোমার জন্ম, তোমার জন্ম, তোমার গু সাফ করছি, মুত সাফ করছি, তোমার হেঙ্গস সাফ করছি। আমি কুন্তা করছি না তোমার লাগি? এ বেটা, এই, তোর মা যে 3 দিন ধরি বিছনাত ফালাইল, তুই যে ওই যে মাফলার ফিন্দা বেটাগিরি করি রাস্তা গাঁও ঘুরস, ও মাফলারটা কালকে চাচিয়ে ধইয়া দিছি, চাচিয়ে ধইয়া দিতাম না, তে ফিন্দা গলাত ফাঁস লাগাই আটলায় না। কিতা, ইতা তো আমি কই না, ইতা তো আমি কই না, কইলে কইবা আমি খুটা দিলাইরাম। ও মাই গো, তোমার আল্লার দোয়াই রে গো মাই, মুখখান বন্ধ করো। আইজ থাকি আমার জামাইর কুনু কাপড় তুমি ধইও না। আমি যে পারলে ধইমু, না পারলে তাইন দিদি কইমু ধইতাম। আর খুটা দিও না গো মাই, খুটা হুনতে হুনতে আর ভালা লাগে না, মুখখানতা বন্ধ করো। মাই গো মাই, যে বড় গলা করি গো মাই, তুমি মাতো গো মাই। ও মাই, তোমারও তো দেখি কুন্তা মনো নাই, তোমার লাগি তো আমি কম করি না। আমি তো মাতি না বে, আমি মাতলে কইবা খুটা দিলাইবে বেটি। 10টা পর্যন্ত বেইল ফাঁস মেলাইয়া ঘুমাস বেটি তুই কেনে? কারণ আমি গিয়া ফাক্কুটা থামাইয়া চা বানাই। আমি বানাই বেটি, এর লাগি ঘুমাইতে পারস তুই। এই, ও মনাই। তুই কই যাস রে? তুই কই যাস রে ফুয়া? আমি যাইয়ার গিয়া দেখি সাব্বিরিন পাইনি। টিভিত দেখছি সাব্বিরিন লইয়া গিয়া টাইটানিক জাহাজ তুকানি দিয়া মানুষ মরি গেছে। ওলা রে গো সাব্বিরিন লইয়া গিয়া কোন জায়গাত মরি যাবো, ডাক্তার লাগে। কেনে তুই মরি যিতে? তুই হুনিয়া যাইতে নায় নি, কেনে মরি যিতে? ও তুমি খুটা দিতায় গো মাই, আর আমি খালি হুনতাম। খুটা কুনানো দিলাম বে? তাইলে ইতা কিতা দিতায় গো মাই তুমি? কোন সময় থাকি মাস্টার তো? মনাই, মুখ বন্ধ কর। আয় ঘরো ভাত খাইতে। না গো মাই, ই মুখে দি তুতা বা ই জিফরা বায়, বুঝছো নি, আর ভাত যাইতো না, ভাত আর খাইতাম না। ভাত আর খাইতাম না, ই খুটা হুনতে হুনতে আমার পেট ভরি গেছে। পেট ভরি গেছে। কুটা উন্দন তোর পেট ভরি গেছে। আমারে কইলে না নি কথাখান। হায় রে, হায় রে, হায় মা ফুয়ার কি ফুয়া গো, আইও রে ফুত ভাত খাইলা, ওই বেটা, এ হুন। অনো হুন না, যাও যে তোর মায় ফুয়াক দেখাইয়া কইলো, আইও রে ফুত ভাত খাইলা। সকাল থাকি তোর মায় মাথার বিষে উঠতো পারে না। আমি এক চক্কর গিয়া ভিক্স লাগাইয়া দেই। একবার গিয়া কই, "ভাবি, পানি দিতায় নি মাথাত?" একবার গিয়া চুলাত আগুন দেই, ভাত রান্ধি, তরকারি রান্ধি, তুই খাইতে করি না নি? অখন দেখো কি সুন্দর ফুয়ারে ফুয়াক দেখাইয়া কইরা, "আইও রে ফুত ঘরো ভাত খাইতে।" তারার দোষ তো লাগে না রে ফুত, খালি আমার দোষ। চাচিজি, হুনো চাই, একটা কথা আছে, মায় জিগাইয়ে কি? তুমার মা অলান আছলা, অতার লাগি তুমি অলান অইছো, বুঝছো চাচিজি? অতার লাগি তুমি অলান অইছো গো মাই গো মাই, আমার চাচাজিয়ে কেনে যে বিয়াখান্তা করলা। গুলামর ফুয়ারে কইলাম তো সচ্চার ফুড়িয়া নিলাই না। ও বাদি বিয়া করতা বেটায়। ওই যে তুমার মুখখান বন্ধ করো, গুসাখান বন্ধ করো, করিয়া ভাত খাইতায়। আর তুমারে কই গো মাই, আইজ থাকি আমরা হরি বউয়ে রান্ধিমু, হকল কাম করমু, তুমি খালি খাইবায়, ঘুমাইবায়। আর তুমারে বিরক্ত করতাম না, তবুও তুমি কুটাখান দিও না। ওই গো বইন, তোর মা তুনিয়া আমার মাথার বেদনা, পেটর বেদনা একবারে কমি গেছে। আইজ থাকি আমরা হরি বউয়ে রানমু নে, তোর কুন্তা করা লাগতো নায়। আল্লার বাস্তে তোর তুতাখান খালি বন্ধ রাখিস। ও তুতা বন্ধ রাখতাম। আমি কিবা একটু বেশি মাতিলাই? আচ্ছা শুনা, বেশি মাতলাম করি আমি কুটা দিলাইলাম নি, আমি তো অখানতা বুঝছি না। না, আমি এমবেলা একটু বেশি মাতি, আমি কুটা দিছি নি বেটা? না, না, কই কুটা দিলায়? তুমার ইটা কুটা খাতারও পড়ে না গো। আমার মা আর আমার বউ বাদ, তারা কুটা দে। আমার চাচি যে কুটা দেয় না, বুঝছো নি মাইজি? অখন যাইরাম দেখি একটা সাবরিন পাই গেছি, পাই যাই, শেষ পানির বুক। কই যা, ভাত খাইতায় না নি? ভাত আর খাওয়াইও না তুমরা। ভাত আর খাওয়াইও না, যে ভাত খাওয়াইছো আমি অনো পেট খুশি। পেট ভরি গেছে, আর ভাত খাওয়াইও না। ঘরখান জাহান্নামর আখড়া। দেখলায় নি আম্মা, আস্তা দিনে ঘরো আইলা, ভাত খানা খাইতে দিলা নি? তুমি তাইন যেছাতা করো, আস্তা দিবা গুসা উঠবা, আমি বাড়ি যাই। দেখো তো, আমি কই আমারে মনে হয় বালা কর, আমি কুটা উটা দেই না। এ কিতালতে করিয়া গেছে কি? এ কিতালতে করিয়া গেছে কি? আমি কুটা কুনানো দিলাম? কুটা কুনানো দিলাম আমি? চুরে চুরে আলি, এক চুরে বিয়া করছিল আর চুরর হালি। কুন হালায় কইছিল যে মন্তাজর ফুড়ি বিয়া কর। অত বড় খন্নাস রে বাবা, খালি কুটা দে, খালি কুটা দে। তাই তাই কইবা শুন। আখতা কুনদিন দেখবা কটাই মিয়া দেউলিয়া অই যাইরা। আসসালামু আলাইকুম। ও কটাইচ্চা। কিগু রে? ও আচ্ছা, বা, কিতা অইলো? কিতা অইতো? সালাম দিলাম বা, মাতাইলাম, না হুনিয়া দেখি যাওগি। ওই, ওয়ালাইকুম আসসালাম। আমি আসলে খেয়াল করছি না রে পুত, বড় বেশে আছি। বড় উদাস উদাস লাগে বা, কিতা বিষয়, কুনু সমস্যা নি? না, না, কই কিতা? সুখে উদাস অইছে, বড় সুখে আছি রে পুত। বুঝরাম রে বাবা, বড় দুঃখেউ মাতরায়। কিতা অইছে একটু খুলিয়া কইবায় নি? কিতা কইতাম রে বাবা, কটাই মিয়ার ঘরর খুঁটা উটা লড়ি গেছে। বাবারে, খুলিয়া কও, অইছে কিতা? খুলিয়া কইতাম কিতা, আর হিন্দিয়া কইতাম কিতা? এরে হুনো, পাগল অইয়া বুড়া বয়সো সুন্দর দেখিয়া বিয়া করছিলাম। অনে খুঁটার জ্বালায় রে বাবা, ঘর দুয়ার ভাঙ্গিয়া পড়ি যার। মন্তাজ নানাজির ফুড়ি বিয়া করছো না নি বা? তাইন তো হুনছি মানুষ খারাপ নায়, অলাউ খুঁটা দেইন নি? খুঁটা দেয় তো দেয়, দিয়া আবার কয় মাতলাম না, মাতলেও তো কইবায় খুঁটা দিলাইছি। তে তো বড় অশান্তিত আছো রে বাবা। আচ্ছা, তুমি মাতো না কেনে? প্রতিবাদ করতায়। কিলা প্রতিবাদ করতাম? আমি নু মাইর দরবার করতাম পারি না, আবার খুঁটাও দিতাম পারি না। চিনো না তে হিকো বা, এখন হিকার কুনু বয়স নাই, হিকিয়া প্রতিবাদ করো। হে, কুনানো গিয়া হিকতাম? খুঁটা দেওয়ারও স্কুল আছে নি? আরো কততা হুনাইবা আল্লায়। স্কুলো নায় বা, মাস্টরনি তো তুমার ঘরো, চাচির গেছ থাকি হিকো, হিকিয়া তানটা তানরে প্রয়োগ করো। ইতা কিতা কছ বে? ইতা কুনু আমি পারমু নি? এরে ও আফজল, হাইজ্জা হুনলে নু আমার হার্টো বেদনা করে। পারবায়, পারবায়, চাচিরটা প্রয়োগ করো, পরে চাচির সিস্টেমে তানরে ঘায়েল করো। বাবা রে, একটা মাত্র জান, যুদি বারইয়া যায়গি, তে নু আর দুনিয়া দেখতাম না। সাহস আনো বাবুকো, একদিন মাতিলাও, তো দেখবায় নে কিতা অয়। বাদে যায়গি নি বে ফালাইয়া? বুড়া বয়সো যুদি বউ যায়গি, অউ তো এক বদনামি। যাইতা নায় বা, চাচিরে খুঁটা দেওয়া রোগ হরাইতে অইলে তুমি প্রতিবাদ করাউ লাগবো। তে দেখি, খুঁটা তো হরাইতাম অইবো তোর চাচির জবান থাকি, বুঝছস নি? ই অশান্তি লইয়া সংসার করবায় কিলা? ও তে আর আমি যাইগি বা চাচা, আমার লাগি দোয়া করিও। তোর লাগি দোয়া করতাম, আমার লাগি দোয়া করিস, আমার দোয়ার দরকার বেশি। বিয়া দিয়া বড় জঞ্জালর মাঝে পড়ছি। ইয়া আল্লাহ, আল্লাহ, আমারে বড় এক মুসিবতর মাঝে ফালাইছো, উদ্ধার করো। চাচা, আ তুলো না, তুলো না, এ তুলো না। আব্বা। কিতা বেটি, আব্বা মারাইলে নি? যেবায় রাস্তা বায় আটিয়া যাই, ওবায় খালি বদনাম, ওলা খুঁটা দেওয়া আইছো নি, ওলা সার্ভিস দিয়া যাইরায় নি তুমি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, নানাজি। বুঝলাম না, ইলা একে বালা বুরা মাতো, সালাম দিবারও সময় দিলা না, কিতা কইতা? মাইজি গো, তুমারে তো বাবা ইলা পয়দা করি ইলা বড় করছিলাম না। যেবায় যাই খালি মাইনষে কয়, "তুমার বদনাম, তুমার বদনাম, তুমি বুলে কেউরে ই ঘরর মাঝে শান্তিতে থাকতে দিরায় না, খালি খুঁটা দেও।" হাছা নি? তুই আমার বায় চাইস না গো বইন। চাইতাম না কেনে? কামে চাইরাম, কামে চাইরাম গো বইন। অখন তো আমি বুঝছি ঘটনা কিতা অইছে, কই থাকি আমার বাপে জানলা। কালকে রাইত আমারে আইয়া বালা আফতা কইলায়, বুলে তোর বিকাশো টেকা আছে নি? আছে নি গো বইন, আমি একটু মিনিট লাগবো, আমি মিনিট দিলাম মনো করছি তুমি না জানি কুনানো দরকারে মাততায়। অউ মিনিটগুন বইরাখ গো ভাবি, তুমি কিলা আমার বাপের কাছে আমার বদনাম করলা, আমি কিতা কিচ্ছু বুঝি না? তুমরা তো ইতা করছো, তুমরা ছাড়া কে কইবো আমার খুটা দেওয়ার দুষর কথা? ইয়াল্লা, ইয়াল্লা, আমি ইতা কুন্তাউ কইছি না গো বইন, অউ জিকার করতা লই রে। তাইন এক কথারে কত লাখান যে বানাইতা পারইন, তুমি আর মাতিও না গো মাই, নানাজি কইবা নে। ও বেটি, তোর জালে আর বাতিজার বউয়ে আমারে কইতো কেনে? আমি তোর জ্বালায় কুনু বায়ও শান্তি পাইরাম না। আমার গেছে সেকেন্ডর খবর সেকেন্ডে, আর তুই বুলে খুটা দিতে দিতে একবারে বাড়িঘর ছাড়াইলিয়া। আমার তো বংশ বুনিয়াদর মাঝে এইলা কেউ আছিল না বেটি। আমার দাদায় যে নানি রাস্তাঘাটে আটতা মাইনষরে টেকা বাটিয়া যাইতা, এর বাদে কত মাইনষে খাইছইন, আফসাইছইন, ব্যবসাইছইন। একদিন আমার বাপ দাদা 14 গুষ্টিও খুটা দিলা না। তুই কান থাকি ইতা হিকলে গো মাইলে নৌরি বুড়ি? আব্বা, অউ কিতা কইলায়? মাইনষর কথা কইন না, তুমি তুমার নিজর ফুড়িরে, আমি তুমার রক্ত, তুমার ফুড়ি। আমারে তুমি খুটা দেউরি কইলায় আব্বা, হায় রে আব্বা। বিয়া দিছলায় বুঝছো নি? অনো আইয়া জামাইর ঘরো আইয়া তুমি বাপরে আমি কততা ফাটাইছি, আমি কুনুদিন তুমার কথা 1 মিনিটর লাগি ভুলছি না। তুমি কিলা বাড়ি বইয়া আইয়া আমার নিজর বাপ অইয়া তুমি আমারে অতা বদনাম দিলায়। ও হুনো বা নানাজি, তুমি বাকি রইছলায়, খুটা হুনতায়, বুঝছো নি? অউ যে খুটা দেইন তুমার ফুড়িয়ে, প্রমাণ অইলো নি, তাইন যে খুটা দেইন? কিতা? কিতা? কিতা আমার আব্বারে তুমি কও? কিতা গো আব্বা, আমি তুমারে খুটা দিছি? আমি খুটা দিছি? এ বেটি, কিতা খালি বড় বড় মাত মাতো? অউ যে না আব্বা আমারে 2 দিন পর পর দেখা তাইন। এক ফুটা চা কি তুমরা কেউ বানাইয়া দেও? ঘরর সব কাম ফালাইয়া থই আব্বা হুনোতে, আমি তুমারে চা বানাইয়া দেই, সব কাম ফালাইয়া থই। আমি তো মাতি না। মাতলে কইবে আমি খুটা দিলাইরাম, এর লাগি আমি ইতা মাতি না। উবা, তুমি কই যাও? না গো মাই, তুমি খুটা দেও না, আমি আমার স্বার্থ কই গেছে তুমার বুলি হুনিয়া। আমি নি ঠান্ডা বাপ অই গেছি তুমার বুলি হুনিয়া যাই না। তোর বেটি হরুঙ্গা মাইলে নদীর বুলি। ও তুলনা, তুই কিতা কুনুদিনও ঠিক অইতো না নি? বাপরে তো খুটা দিলে দিলে, আমরারে ছাড়িয়া কথা কইবে কিলাখান, কও চাইন? ও নানাজি, গুসা করিও না, করা উকা, আমি আপনারে চা বানাইয়া খাওয়াইমু। কেনে গো বৌমা? ও মনার বউ, তুমি কেনে চা বানাইয়া দিতায়, আমি পারি না? আর ভাবি, ও ভাই চাও চাই। কিতা গো তুমি অত তামারা গো, আমি ঠিক কইতাম, ঠিক কইতাম। হায় রে, ও আব্বা হুনো, আমি তুমারে একটা জিনিস সুজা বুঝাই। অউ যে কাপড় খান, অউ যে কাপড় খান ইখান কার? আমারে কিনি দিছলা না তুমি? সিমনে দেখো, আমারে দিছলা না নি? আমি দেই বেটিরে কেনে, বেটির জামাই নাই, কুন্তা নাই, আমার কাপড় নিয়া বেটিয়ে পিন্দে আমার। এ তুমি দূর ফুরি, বেটির জামাই নাই, তুই কত বড় খুটা দিরে? তুই মানুষ অইতে নায় নি, তুই মানুষ অইতে নায় নি, তুই তো আমার ঘরো জন্ম না লইয়া নানি, আর রাস্তা গুর ঘরো অইতে আছলে বে, বুঝছস তুই বা বিয়ামল ফুরি, যাইতাম কি তোর বাড়ি আর থাকা নাই, আর তোর বাড়ি থাকা নাই আমি। কিতা খালি কইরা আমার? আমি কুন বালা খুটা দিছি? আমি কুন বালা খুটা দিছি? আমি খুটাটা দিলাম কুন বালা? জামাই তো নাই কইছি, জামাই নাই। জামাই কিতা আছে নি কইতাম, জামাই আছে? তা যে করতাম, খুটা দিতাম কিলা? মুখেও দেয় না, চউখেও দেয় না। পারতাম না এটা। ও কাকু, কিতা বো? খুলা জাগা দিকে বই গেলায়? এই, এই, কাকু টাকু কিতা রে? আর আমি কিতা খুলা জাগাত বইছি, হ্যাঁ? আমি আমার মনের সুখে একটু বইলাম, তুই এ চুকে আমার হইলে আমি কিতা আঘাত বইছি? হ্যাঁ? বাথরুম তো ইয়া ফটো হইছো না, ইনো পানি উনি পাইতা নায়। যাগি, যাগি, হরি যাগি হইলাম। এমনু নিজর জ্বালা যন্ত্রণায় ভাল লাগে না। কিতার জ্বালা বা কাকু, হ্যাঁ? না জাল কুন্তা খাইলায়, ঔষধ খাবো। দেখো, যাইবার শুনলাম, ও আল্লাহ, ইগুরে এখন কই থাকি আমার সামনে নিয়া ফালাইলায়, বুঝছো নি? এই, মাতাইস না রে বা, যাগি আমার সামনে থাকি। না রে বো কাকু, বাবে লাগের, বড় কষ্ট আছো। আচ্ছা, কিতা অইছে ঘটনা, খুলিয়া কও চাই মোরে। তোরে কইলে তুই কিতা করবে? আমার সমস্যার সমাধান দিলাইবে না কিতা? ও বা কাকু, কার গেছে কুন বুদ্ধি মিলবো কওয়া যায় না রে বা। কইয়া দেও, সমাধান মিলতে পারে। না রে হুত, বউ লগে লাগার বাদে কুনু বেটায় সমাধান পাইছে না ভাই, তাও নাই। ও আচ্ছা, আচ্ছা, বউর লগে তুমার মাইর নি বা। হ্যাঁ, বাবা, আমারে কইতায়, 1 মিনিটে ফিনিশ, সবতা শেষ করি দিলাইমু বাতিজা মতো এই টেকনিকে। ও মাই, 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 হাছা নি, তে দেখি, তে চাই কিতা সমাধান দিতে। ও ভাইজান, আগে আমারে খুলিয়া কও বা, ভাবির লগে মাইর কিতা লইয়া? ঘটনাটা মুই বুঝি বা। হ্যাঁ? আমি কাকু, আর আমার বউ তোর ভাবি। এরে যাগি, নাইলে লাঠি ভাঙ্গিলিমু তোর পিঠিত বাড়িয়া। হারামজাদা খানোর। রাগ করিও না রে বাবা, রাগ করিও না। আচ্ছা, তুমার বউ আমার চাচি বালা, কও চাই কিতা? খুটা দে রে বাবা, 24 ঘন্টা খুটা দে। এবলা কও চাই সমাধান কিতা? খুটা দে, খুটা দে, নে, নে। ইতা তো ভাইজান বড় বাদ জিনিস। এক কাম করো, চলো তুমার লগে মুই যাইমু। ভাবিরে গিয়া বুঝাইয়া কই। দেখো, চাইবা শুনা, কই থাকি আইছস রে মনা যাগি, বুঝছস নি? জ্বালাইস না আমারে, না তোর পিঠে টানে। আচ্ছা, বুঝার চেষ্টা করো। আও ভাবির লগে মাততে, বুঝো। এই, খাড়া, খাড়া, খাড়া। খাড়া, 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 খাড়া। হারামজাদার পুয়া, কিতা অইছে রে? বাবা রে, কোমর শেষ। ও বারিক মুরিকে বাড়ি মারলাম, তোর আড্ডি ভাঙ্গি গেল। আমারও বারিক মুরিক আড্ডি রে বাবা। ও কিতা কস? এরে, এক কাম কর, যাগি তুই ডাক্তারো। কমতো নায় রে বাবা, কাকু কমতো নায়। মাঝ পিঠিত আড্ডির মাঝখানো বাড়ি পড়ি গেছে। অপারেশন ছোট একটা করানি লাগবো। মিনিমাম টেকা 100 লাগবো রে বাজান। ও মাই, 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 মাই। ও গুলাম ভাই, চার টেকা নেওয়ার ধান্দা করে না নি? কটাইবা সবতা বুঝো না। পকেট খালি বা কাকু। 100 টেকা দে ঔষধ খাইমু নে বো। ও কটাই, জি, পাপ নু করিলছো। ওই রে ভাই, তে টেকা 100 খুয়াইলাও। ওই, দিলাও। বাবারে, কইলাম মুই, টেকা না দিলে রাস্তাত কইরা চিল্লাইমু, কইমু তুমি এক বাইরে আমার আড্ডি ভাঙ্গিলিছো, বুঝছো নি ভাইজান? ও নে রে বাবা, টেকা 100 নে, ধর, এই আড্ডিটারে জুড়া লাগাই। জুড়া লাগাইমু। ও, খাড়া। দিলাও চাচা। এই কি বাবা, এই কি বাবা, এই আড্ডি শেষ। 100 টেকায় বুলে তার আড্ডি জুড়া লাগাই। জানে আর জানরা না। কুনবাদি জাগা উগা বেচিয়া যাইবো গি বাড়ি গো। হ্যাঁ? কিতারে মনাই, চিল্লাছ কেনে? ও ভাই রে ভাই, চিল্লাইরাম নি সাদে। যে বুরবকি করিয়া মরছইন আমার বাপে ঠেনাই, বুঝছস নি? হ্যাঁ। আমার অউ যে চাচিজি, আর অউ যে আমার চাচাজি। কিতা করছইন তোর চাচা আর চাচিজিয়ে? কিতা করছইন নি মারাই রে? চাচাজিয়ে বিয়া করছইন যে বেটিরে, এত বাদ, এত বিয়াদব, আটে বইটে খালি কুটা দে, বুঝছস নি? একদিন তাইর ঘরো, আমার ঘর থাকি গুয়া খাইছে, তাইর ঘর থাকি গিয়া খালি চুনে করি আনছি, অউ কুটা দে। একদিন তাই আমার টুপি ওটা মনে বেবুলে ধুইয়া দিলাইছে, অউ কুটা দে। আমার মায়ে একদিন লবণ আনছইন, অউ কুটা দে। আকি জানোর উপরে সসরাম ছুটের, বুঝছস নি? আমার বাড়ি অখন বেচিলিতাম। কুনু কাস্টমার পাস তাইলে ভাইরে জানাইস রে ভাই, বড় উপকার অইবো। যত ভাই বেচি দিমু, বুঝছস নি? ই মাইর দরকার করতো। কিতা অইলো বে? আচ্ছা, আচ্ছা, চিল্লাইস না। হুন, আমি কিতা কই, অখান হুন। কিতা? তোর কপালো এই গুয়া। গুয়া লাগবো নি রে ভাই রে, গুয়া লাগবো নি। গুয়া খাইতে আইছি বউত, এত কিছু খাইতাম, বুঝছস, জানে ওলান করে, কত সময় গাঞ্জা খাইতাম। আচ্ছা, হুন, আমি কই কিতা, হুন। তুই আর কিতা মাততে রে বা আফজল, হুন। আমার বাপ টেনাই মেম্বার। মাততে মাততে বেটা মরলা, বেটার ইলিম দিয়া গেলা, বেটার ফুয়া মনাইরে। মনাইরে যখন মাতো উঠো নাস্তা গাঁওর মাইনষে দৌড়ইন নালে ফাতারে, পাবলিকে পর্যন্ত ডরাইন মনাইর যে মাত, বুঝছস নি? কিন্তু আমি ফেল, আমি ফেল আমার চাচির কাছে, বুঝছস নি? এমন কুটা দে, বুঝছস নি? কুটা দিতে যে সারা ঘরটা নষ্ট হবে। খালি বেটিও কুটা দিলায়, খালি বেটিও কুটা দিলায়। এই, তুমরা কিতার লাগি? তুমরা পারো না কুটা দিতায়? তুই দেস না কেনে কুটা? তুই তো মাতো উঠলে আল্লায় দিলে রেলগাড়ি ছাড়ি দেস। তোর বউয়ে পারে না, তোর মায়ে পারইন না, তুমরা কিতার লাগি? তুমরা পারো না নি কুটা দিতায়? হায় রে আফজল রে, কিতা যে কইতাম, হুন, আমার মায়ে আর আমার বউয়ে যদি একটা কুটা দে, তাইলে বেটিয়ে 6636টা কুটা দিলায়, বুঝছস নি? বেটি অইলে কুটা দৌড়ির ঘরো কুটা দৌড়ি, বুঝছস নি? ই বেটিরে কুন দিন নানি এ এক বাড়ি গিয়ে তাইলে উলা মারুন, উলা মারি ফেলাই দে, বুঝছস? খালি মাররাম না তো, ওই চাচার বউ চাচি। না, না, এই তুই বাড়ি মারি মারিলিবে কিলা? সব কিছুর পরে অইলো গি বেটি তোর মুরব্বি। হুন, তুই অইলে গি বেটা মানুষ, তুই বেটি মানুষর কাছে আরি যিতে কেনে? কুটা দি পারস না তোর, তুই পারস না তোর বউ দি তোর মা দি কুটা দেওয়া, আর নাইলে তো সারা জীবনও বেটির খালি কুটা হুনতে অইবে। দূর বেটা এমরা, তোরে আমি কইরাম কিতা, তুই সানাইয়ে বাঁশি বাজাইরে কিতা? তুই তো সফরর ফরফরি, তোর বাপেও আস্তা দিন বুঝা যদি কুনু মাত যদি তুলো, তাইলে কইবে এর বাদে কিতা, এর বাদে কিতা, আস্তা রাইত মাততে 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 সকালে উঠিব। ও মনাই, চাচা কিতা? চুনাবান বেটা আছলা না বেটি আছলা? তুই তো ও বেটার ফুয়া নানি, তুই তো লান, বুঝছো? আসলে তুই আস্তা একটা বকরি। অয়। তোরে আমি বালা কথা বুঝাইলাম, তুই পারলে অউ জিনিসটা কর না, উল্টা আর আমার বাপরে ধইলি, আমার হাবি গুষ্টি ধইলি রে তুই। পারতে না, তুই না কর বলে, আমি পারতাম না বেটির লগে, আমি নত আছি বেটির গেছে, বেটির গেছে নত অই যা। ওই, ও নত অই যাবো না নি, তুমি গাঁর দিয়ে, ওই যে, ওই যাকে, ওই জিতে, ওই জিতে, যাকে, যাকে। তো বেটা, তুই ওলা কুটা দিতে। আমি কুটা দিতাম বেটিরে না। দুষস কেনে? এ বেটে, কুটা আমি কিতা দিতাম বে? আমি ইটা কুটা দেওয়া চিনি না, আমি কিতা বেটি নি, ইটা বেটি দে, বেটি দে, দরবার লাগিলে কত কুটা তো দে। বেটির খান আমার ইয়া কইরে। আর রাস্তাত আরেকজনরে পাইলে আরেকজনরে গিয়া কইবে। দুঃখে কইলাম, দুঃখে কইলাম, এই যে চাকরি বাকরি করতে ও জিনিসগুলা বেটির গেছে গিয়া জারস না। ও ভাই, হুন, তোরে তো তার লাগি আটকাইতাম, যদি কুনু কাস্টমার দেখো, তাইলে আমারে জানাই, আমার বাড়ি খানটা বেচতাম, যাকে কই। ও ভাই রে ভাই, যাইরাম দি। আমি তোরে মাতাইয়া ভুল করছি, মাফ করিস। বাপ রে এ বাপ। ফরফরি, এই। দূর যা। এ ফরফরি। এসো ফরফরি, এসো ফরফরি, ফরফরি, এই, ফরফরি, ফরফরি। কত বড় গুলাম দেখো। বুঝানিত লাগছি, বুঝে নাই, আবার ইয়ার্কি লাগিছে। আল্লাহ। ও মাই, তুমি দেখি বাইরে বই থাকলা, ঘরর দিকে যাও না। ঘরো আর গিয়া কিতা করতাম? তুমি কুটা দিবার লাগি তো একটু বাড়াই, ভাই, ও কইলে তার অন্য বুঝাও দিলাই। কিতা কইলায় তুমি? তুমি কিতা কইলায়? আবার তুমি আমারে কুটার কথা কইলায় না নি? আবার কুটার কথা কইলায়? কিতার লাগি তুমি আমার মুখটা চলাও? হ্যাঁ? তোমার মুখ ইগু অটো সিস্টেম অই গেছে গো, তুলো না। আমি আর কিতা চালাইতাম, ইগু অটো চলে। ই কি জাত ব্যবহার আমার লগে? তুমি আমারে কিতা বুঝাইতায় চাও? আমি তোমারে ঘরো শান্তি দেই না, বাইরে তোমার বই থাকা লাগে আমার যন্ত্রণায়? না, না, আমার সব শান্তি তো ঘরো। ঘর ইখান বেহেস্ত অই গেছে, বেহেস্তর টুকরা। ইয়া আল্লাহ, ওলা নি তুমি আমার লগে কিসালতি কররায়? অউ ঘরো তুমি শান্তি পাইতায় করি, সারাটা দিন আমি কিতা কিতা না করি। কইলাও, কিতা কিতা করো, কইলাও। কইতাম কিতা তোমারে আমি? সারাটা দিন কত কাম করি তুমার সংসারো, সারাটা দিন খাটি আমি, সারাটা ঘর পরিষ্কার করি, কুনু জাগাত ময়লা রাখি না, তুমার কাপড় চোপড় গুছাইয়া রাখি, তুমার লাগি রান্দি বাড়ি। কেনে? তুমার শান্তির লাগি আমি ইতা করি। আমি তো ইতা কইতাম পারি না, আমি তো কুটা দিতাম পারি না, কারণ আমি কুটা দেউরি নায়। তুমি ঘরর বউ, ই ঘর ইখান তুমার নায় নি? তুমি যুদি সামলাইলাও, তে ইনো আমারে কথা হুনাইতায় কেনে? তে তুমি কিলা কও গো, ঘরো শান্তি নাই? আচ্ছা, তুমার মনো আছে নি, হিদিন ফ্যানটা নষ্ট অই গেছিল, হি? আমি সারাটা রাইত আত পাখা লইয়া তুমারে বাতাস দিছি, কেনে? গরমে তুমার অশান্তি লাগবো, তুমি যাতে শান্তি পাও এর লাগি। আমি কততা করি তুমার শান্তির লাগি, খালি কইরাম না, কইলে তো কইবায় আমি কুটা দিলাই। এই তুলনা, মুখ বন্ধ করো। হে? অত আঘাত পাও কই থাকি, হে? 24টা ঘন্টা আছো খালি কুটা দেওয়া। তুমি আমারে উচা গলায় কুদাম দিলায়? তুমি? হি? তুমি আমারে কুদাম দিলায়? অত বাদ অই গেছি নি আজকে তুমার কাছে আমি? কিতা করতাম আমি কও? আমারও তো সহ্যর একটু দরকার আছে না নি, হে? সহ্যর সীমা পার অইয়া যার। আর কত তুমার যন্ত্রণা আমি সহ্য করতাম? ওই গো, আমি তো তুমারে খালি যন্ত্রণা দেই। আমি তুমারে খালি যন্ত্রণা দেই না নি? অখন আমার সবতা তুমার কাছে যন্ত্রণা লাগবো। অখন আমার সবতা তুমার বাদ লাগবো। আমি অখন তুমার আপন নায়। অথচ যে সময় আমিউ আছলাম তুমার সব। ইতা আমি কইতে চাই না, বুঝছো নি? কারণ কারণ মাতলেউ কইবায় কুটা দিলাইরাম। কুন কুটা বাকি রাখছো তুমি? হে? অত কুটা পাও কই? কিতা কইলায় তুমি? আইজ আমি তুমার অলা পর অইছি না নি? আইজ আমি তুমার অলা পর অইছি। আমার 100টা দোষ তুমার চউখো পড়ে। অউ দিনটা দেখার লাগি আমি সবতা ছাড়িয়া তুমার আত ধরি অনো আইছলাম নি? কইলে তো কইবায় আমি কুটা দিলাই। আল্লাহ, ও আল্লাহ, আমি কুন বিপদর মাঝে পড়লাম, হে? আল্লাহ, হে? সালামু আলাইকুম নানাজি, একটু খাড়াউক্কা। আফজল নি রে, কিতা কুন্তা কইতে নি? কওয়ার লাগি তুমারে খাড়া করাইছি। না, না, ই বুঝছি যে রাস্তাঘাটে পাইলে তুমি তান অখান না অখান তুলবায় আমার উপরে। আচ্ছা, কও চাইন দেখি কিতা কইতায় হুনি। আচ্ছা, হুনিলাও। বড় বালা পাইয়া তুমার ফুরি তুলনা বেটিরে বিয়া করছিলা আমার কটাই চাচায়। কিন্তু তারার দুঃখ হুনলে আসলে আমার খুব কষ্ট লাগে। অউ যে ফরমাইরা, ইখান গিবত না হাছা কথা? না, না, তুমি নিজর মানুষ, এর লাগি আমি কইলাম আর কি। বিষয়টা একটু কিলা লাগে না? কিতা তুকা? না, না, আমি তো আমার ফুরিরে বুঝাইয়া আইলাম, এর বাদেও আফজল, নতুন কিচ্ছু করছে নি আমার ফুরিয়ে? হুনো না নানাজি, কইলে কইবায় মাতিলাইছি, মনাইয়ে কাস্টমার তুকার, জাগা বেচিলাইতো। কটাই মিয়ায়ও খুব অশান্তির মাঝে আছইন। ইতা কিতা নানা ভাই? আমি কিতা করতাম বে? ফুরি এগু বিয়া দিয়া যেমন মুসিবতর মাঝে পড়ি গেছি, ফুরি তো অত শিয়ান শক্ত, আমি তো আর বান্দিয়া ফিরতাম পারতাম না। এর বাদে আমার শখ ইয়ানে যতখান ধরছে, আমি তো বুঝাইলাম, অখানো আমি চিন্তা করি পাইরাম না। এক আতে তো তালি বাজার কথা না। ই জয়া তো তালি বাজউক, ই আতর তালি তো বন্ধ করো। আর নাইলে কুনদিন দেখবায় তারা চাচা ভাতিজা আলাদা তো অইছে, উল্টা তুমার ফুরির সংসারও ভাঙছে। ইতা কিতা কস বেটা আফজল, হাছাউ নি? আমি যেখান কইরাম ঠিকউ কইরাম। ই যে আলামত দেখরাম, নির্ঘাত তুমার ফুরির সংসার ভাঙছে, তুমার ফুরির কপাল পুড়ি গেছে। আমি তো কুন্তা চিন্তা করি পাইরাম না বেটা, হি? অত আশা করি ফুরি গুতা বিয়া দিলাম, বেটায় অত আশা করি নিলো। কেনে যে ফুরিয়ে ইতা করে, মেন্দা বিলাই পর খাইবার জম, আমি অখানো ফুরির বাড়ি যাইরাম, গিয়া দরকার অয় নানি, লাঠি দি বাড়িয়া ফুরির হকলতা ছাড়াইমু আমি বিনাশি। না, না, নানাজি, তুমি বুঝো, বুঝার চেষ্টা করো। ইনো রাগ গুসা করলে তো অইতো নায়। তুমার ফুরি একজন বুঝদার মানুষ, বুঝাও, একবার নায় আরেকবার বুঝাও। একটা সময় বুঝতে বুঝতে ঠিকউ বুঝবো। ই রাগ গুসা করি লাভ নাই। আমারও শরীর বেটা বেশি বালা নায়, বুঝছস নি? 10 মিনিটর রাস্তা নানি আমি 1 ঘন্টায় নানি আটিয়া গেছি, ট্যাঙ্কির জঙ্গাল লাগি গেছে। আর ইজাত ফুরি তো আমি জন্ম দিয়াও ভুল করছি। ঘটনা অইছে, আমার ফুরিয়ে তো ইলা করার কথা নায়, তার বাদেও যে কেনে ইতা করে নানি, আমি চিন্তা করি পাইরাম না বেটা। আমার জানো লাখো নানি আমার লগে যাইতে পারবে নি, আমার লগে যাইতে পারবে নি, দেখবে নে বিনাশ ফুরিরে আমি কিতা করি, লাঠি দি বাড়িয়াইয়া। না বা নানাজি, আমার আসলে সময় নাই, আমি আরেকখানো যাওয়া লাগে। তুমি যাও, গিয়া ফুরিরে বালা করি বুঝাও, বুঝাইলে বুঝবো। বড় একটা বিড়ম্বনার মাঝে পড়ছি রে বাবা, বুঝছস নি? ইয়া আল্লাহ, ও আল্লাহ, হকলর মুলায় মুলা ধরলো, আমার মুলায় কেনে সুত্রা ধরলো, আমার মুলা ধরতে পারলো না নি, আমি অখন যাইতাম, অখন যাইতাম, কিতা করমু? দামান বেটা, ঘর থইয়া ইনো ঘুমাইরা কেনে? কে কইছে আমি ঘুমাইরাম, মিস্টার মন্তাজ আলী? আজরাইল হারাইয়া দিলাইছো রে বাবা আমার ঘরো, বুঝছো নি? ঘরো শান্তি নাই, বারা শান্তি নাই, ঘরো হামাইলে জানো বল। ও কিলা মাতরায় বেটা, ইলা তো জীবনে মাতো না, আমি তুমার হউর বা। যে যন্ত্রণাত আছি রে বাবা, কুনুমন্তে খালি আমার নিজর নামখান মনো রাখছি, বুঝছো নি? হউর হালা, হউর হড়ি, ইতা কেউর কথা আমার মনো নাই, বুঝছো নি? না বুঝছি যন্ত্রণাত আছো, অইলে হউর হিসাবে একটু নানি ইজ্জত দিয়া মাতো, আর ইলা হাউকাইলে নু বাবা হার্ট অ্যাটাক করিলিমু। ইজ্জত দিয়া খাইলিছি রে বাবা, কিতা ইজ্জত দিতাম তুমারে? আমার লাইফ নষ্ট করিলাইছে তুমার এক ফুড়িয়ে। এত বড় বেমার মানুষ আমার জীবনো দেখছি না আমি। কি অইছে? আমার আব্বার লগে ইলা মাতরায় কিতার লাগি? কিলা মাতরাম? হ্যাঁ? তুমার লগে কিলা মাতছি রে বউ? না। অউ দেখছো নি, তুমার বাপে না কররা। আমি কিতা করছি? ভুল কুন্তা করছি নি? আর যা করছি, ভালা করছি। চাচাজি, একদিন চাচিজির বাপরে দুই এক কথা কওয়া, চাচিজির গাত ধরিল। আর চাচিজি যে আল্লার 12 মাস আমরারে কুটা দেইন, ইখান কিতা বুঝইন না নি তাইন, হে? ওই, ওই, একদিন তুমার বাপরে গাইল দিলাইছি করি কইরা কুটা দিলাইছি, বুঝছো নি? কিন্তু অতদিন যে খানি কাপড় পাঠাইলাম, ঔষধ দিলাম, তুমার বাপরে বেমার থাকি ভালা করলাম, বুঝছো নি? বাদে তো কইবা কুটা দিলাইছি। কিতা কইলায়? ও কুটাগুন তুমি দিতা আছলায় নি? আমার মা নাই, ভাই বইন আর কেউ নাই। আমার এক বাপ দুনিয়াত, আমরা দেখতাম না তে কে দেখতো আমার বাপরে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা লাগাইলায় তুমরা? ইলা করলে সমাধান অইবো নি? ও, তুমি তো চাচির লগে লাগাই দিলায়। ইতা বেজালর দরকার নাই, বাদ দেও চাই। কুনু বাদ দেওয়া দেবি নাই গো মাই। এরে, তুমার বাপরে দুই কথা কওয়ায় কিতা তার ক্ষতি গেছে নি কতখানে? কিতা না করছি তুমার বাপর দায়? বেমার থাকি বুড়ারে ভালা করছি। ও বেটা, ও নাই, আমারে বুড়া পাইয়া তুমরা অতা করতায় আছলায় নি? আমার তো ফুয়া নাই, আমার ফুয়া নাই গতিকে তো তুমরার গেছ থাকি সাহায্য নিছলাম। কারে কিতা কইরায় আব্বা? এরা সব অমানুষ অইগেছে। এরলাগি তো ইলা তুমারে কুটাগুন দের। কুটা কিলা? কদিন বাদে বাদে তুমার বাপর লাগি মাছ তরকারি পাঠাই না নি, ঔষধ পানি পাঠাই না নি, হে? যেবলা মনে চায় এবলা গিয়া দেখি না নি, মাতলে তো কইবা কুটা দিলাইছি। কুটা দেওয়ার বাকি রাখছো কিতা? বাকি রাখছো কিতা তুমি? আর হেইন তো আমার বাপ। তুমি যা করার, যা করছো, তুমি তুমার দায়িত্ববোধ থাকি করছো, আমরার দায়িত্ব ইটা করা। এরলাগি তুমি অলা কুটা দিতা আছলায় নি? চাচিজি রে গো, আমারে রে হুনো, আমার চাচাজিয়ে তুমার বাপরে কুটা দিছইন না গো। অউ তো কদিন আগে টেকা 2000 চাচাজিয়ে আমার টাইন দিছইন, এবং এত বড় ফাঙ্গাস মাছ এগু দিছইন, বুঝছো নি? আমি নিজে বানাইয়া দিয়া আইছি, রান্দা বান্দা করিয়া তুমার বাপর মুখো তুলিয়া খাওয়াইয়া আইছি, এর বাদে তো আমরা কুটা দিছি না গো তুমারে। ও, আমি তো লগে শাক সবজি অতা দিছি খেতো থাকি তুলিয়া, কইলেও তো কইবা কুটা দিলাইছি, কুটা অইলো নি, কও চাইন? বউত অইছে, বউত কুটা হুনাইছো সবে। যেখানো আমার বাপর ইলা অসম্মান অয়, ইলা কুটা হুনানি অয়, কিন্তু আমি আর এক মুহূর্ত থাকতাম না। আব্বা, চলো চাইন। খাড়াও তো তুলো না। কই যাইতায়? বাপর বাড়ি। বাপর জাগা এক জাগা আছে গতিকে ইতা কি পারবায়? আমরা কই যাইতাম আছলাম? মানে? কিতা কইতা চাইরায় তুমি? মানে? মানে খুব সুজা। আইজ তুমি কুটা সহ্য না করতে পারিয়া বাড়ি ছাড়িয়া যাইরায় গি। অথচ তুমি ই ঘরো আওয়ার বাদ থাকি হাজার হাজার কুটা হুনছি। যাওয়ার জাগা পাইছি না। চাচিজি রে গো মাইজি হুনো, আইজ বুঝরায় নি, নিজর মানষে যখন কুটা দেয় তখন কিলান কষ্ট লাগে। হুনো গো মাই, কুটা দিলে সংসার অশান্তি অয়, সংসার নষ্ট অয় গো। হউর আব্বা, আপনে আসলে আমারে মাফ করি দিবা। আমি তুলনারে বিয়া করার বাদ থাকি আমার বাপ নাই, আমি আপনারে বাপর লাখান দেখি। শুধু আইজকুর দিনটা ই ব্যবহার করছি তুলনারে বুঝাইবার। নানাজি, মনো কিছু রাখবা না, আমরা আইজকে বাধ্য অইয়া ই ব্যবহারটা করছি, বুঝছইন নি? আল্লার ওয়াস্তে মাফ করি দিবা। ও, আমরারে মাফ করি দিবা, ইতা সব আছিল আমরার অভিনয়। আর ও চাচি, আমরা তুমারে খুব সম্মান করি গো। সব মাফ বেটি, সব মাফ। ফুরিরে ঠিক করার লাগি ইলা যুদি বেয়াদবি অভিনয় এক মাস করা লাগে, আমি রাজি, কুনু অসুবিধা নাই। তুলনা, অখনো কিতা তুই বুঝছস না নি কত বড় ভুল যে তুই করছত? আমারে আর তুমরা শরম দিও না, আমি আসলে ভুল করিলছি। অতদিন না বুঝি আমি নিজর মানষরে কষ্ট দিলাইছি। আমারে তুমরা মাফ করি দিলাইও। তুলনা, আমরাও শরমিন্দা, তুমার সামনে তুমার বাপর লগে ইলা ব্যবহার করছি, তুমিও মনর মাঝে কিচ্ছু রাখিও না। না গো, তুমরা যা করছো একবারে ঠিক করছো। ই শিক্ষাটা না পাইলে আমি তো কুনুদিন বুঝলাম না নে যে আমি কত বড় অন্যায় করলাম। আমি আর কুনুদিন তুমরারে খুঁটা দিতাম না। আমরা তুমারে মাফ করিয়া দিলাইছি, কারণ তুমি আমরার পরিবারর একজন মানুষ। সবতার বাদে নিজর ভুল যে বুঝতা পারছো, অখান সবচাইতে বেশি আমরার গেছে। আর আপনারারে কইরাম, ফ্যামিলির কুনু খুঁটা লাড়াইন না যেন। খুঁটা যুদি লাড়াইন, তে ফ্যামিলি ভাঙ্গি যাইবো। একটা কথা আছে না নি, খুঁটায় ঘর নষ্ট।